الحمد لله الواحد القهار، والصلاة والسلام على المصطفى المختار، وعلى آله وأصحابه الأخيار. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހު ފުރުޤާން މިސްކިތުގަ ކުރިއަށް މި ގެންދެވޭ ޙާދިސާ ނުވަތަ ޤުރުއާނުގެ އާޔަތްތަކާ ގުޅޭ ގޮތުން އައިސްފަވާ ޙާދިސާ މި ސިލްސިލާގެ ދަށުން މިއަދުގެ ދަރުސްގަ އަޅުގަނޑު މި ބަލާލަނީ، ކީރިތި ޤުރުއާނުގަ ބާވާލެވިފަވާ އެންމެ މާތްވެގެންވާ އާޔަތާ ގުޅުންހުރި ޙާދިސާއަށް. އަދި ކީރިތި ޤުރުއާނުގަ ވާ އެންމެ މާތް، އެންމެ މަތިވެރި އާޔަތަކީ، އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނާނެ، އަދި އާޔަތަކީ ބަޤަރާ ސޫރަތުގެ 255 ވަނަ އާޔަތް، އަދި އާޔަތުލް ކުރުސީ. الله لا إله إلا هو الحي القيوم، މި ޢިބާރާތުން ފެށިފަ އެވާ އާޔަތް. އަދި މި އާޔަތާ ގުޅުންހުރި ޙާދިސާއެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ހިނގާފަވޭ. އެއީ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުއަށް ޙަވާލު ކުރައްވަނީ ރަމަޟާން މަހުގެ މި ޒަކާތް، މާނައަކީ ފިޠުރު ޒަކާތް، އެ ޒަކާތް ބެލެހެއްޓުމަށް. މާނައަކީ ފިޠުރު ދުވަހުގަތާ އަޅުގަނޑުމެން ޢީދު ދުވަހުގަތާ ފިޠުރު ޒަކާތް އަޅުގަނޑުމެން ބަހާނީ. އެހެން އޭގެ ކުރީގަ އެއްދުވަސް ނުވަތަ ދެދުވަހުގެ ކުރިން މީސްތަކުން ކިބައިން އެބަ ޒަކާތް އެބަ ނެންގެވޭ. އެ ނަންގަވާފަ އެތަކެތި ރައްކާކޮށްފަ ބަހައްޓާފަ އެކަން އެތަކެތި ބެލެހެއްޓުމާ މި ޙަވާލު ކުރެވެނީ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުއަށް. މި ޙާދިސާ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ފިޠުރު ޒަކާތް އޭގެ ރަމަޟާން މަސް ނިމުމުގެ އެއްދުވަސް ނުވަތަ ދެދުވަސް ކުރިން ނެރެވިދާނެކަން. މާނައަކީ ރައްކާ ކުރުމަށްޓަކައި އެމަ ނަގާފަ އެތަކެތި ބަހައްޓާފަ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު މި ޙަވާލު ކުރެވެނީ އެތަކެތި ބެލެހެއްޓުމަށް. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އެއްދުވަހެއްގަ ތިމަން ކަލޭގެފާނަށް ފެނުނޭ މީހަކު މި އައިސް މިތަކެތި، މާނައަކީ އެއްކޮށްފަ މި ހުރި ތަކެތިން ބައެއް ނަގާގެން، މާނައަކީ ވަގަށް އެއްބައި ނަގާގެން ދާންވެގެން އުޅެނިކޮށް ފެނުނީމާ، އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު މި ހައްދަވާ ގޮތަކީ ވަގުތުން އޭނަ ހިފަހައްޓަވަން. މުސްލިމުންގެ މުދަލެއްތާ މީ. އެ މެއިން ވައްކަން ކުރާ ކަމުގަ ވާނަމަ، އެ މައްސަލައެއްތާ. އެ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު މި މީހަކު މި ހިފަހައްޓަން. ހިފެހެއްޓީމަ އޭނަ މި ޝަކުވާ މި ކުރަނީ، އޭނަ މި ބުނަނީ. ދެން އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު އޭނަގެ ގާތުގަ ބުނަނީ، "والله لأرفعنك إلى رسول الله صلى الله عليه وسلم." ތިމަންނަ ކަލޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ތިމަންނަ ގެންދާނަން ކަލޭގެ މައްސަލަ. ކަލޭ ދާންޖެހޭނެ ތިމަންނައާއެކު. އެ ހިނދުގަ އޭނަ މި ބުނަނީ، "إني محتاج." ތިމަންނަ ވަނީ ވަރަށް ބޮޑަށް މިތަކެއްޗަށް ބޭނުން ޖެހިފައި. ތިމަންނަކީ ވަރަށް ބޮޑު ފަގީރެކޭ. "وعلي عيال." އަދި ތިމަންނަގެ ބަލަހައްޓަން ޖެހޭ ބަޔަކު ވެސް އެބަ ތިއްބޭ، ދަރިންތަކެއް ވެސް އެބަ ތިއްބޭ، ނިކަމެތި ބަޔަކު ފަގީރު ކުދިންކޮޅެއް އެބަ ތިއްބޭ، އެމަ ތިމަންނަ ދޫކޮށްލާށޭ. ހެޔޮނުވާނެ ތިމަންނަ ދޫކޮށްލާށޭ، "ولي حاجة شديدة." ތިމަންނަ ވަރަށް ބޮޑަށް މިޔަށް ޙާޖަތްތެރިވެފައޭ މިހިރީ، ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފައޭ މިހިރީ މިޔަށް. އެމަ ތިހެން ނާދާށޭ، ތިމަންނަ ދޫކޮށްލާށޭ. ދެން އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ހިތްޕުޅަށް ހަމްދަރުދީ ވަދެ އެކަލޭގެފާނަށް ކެރިވަޑައި ނުގަންނަ ކޮންމެއަކަސް މި މީހާއަށް އަދަބު ދެއްވާ. އެމަ ދޫކޮށްލެއްވި. ވިދާޅުވަނީ، "فخليت عنه فأصبحت." ދެން އޭނަ ދޫކޮށްލެއްވީ ތިމަންކަލޭފާނު. ފަތިސް ވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެންނެވި ހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚަބަރު ނުދެއްވަނީސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، "يا أبا هريرة، ما فعل أسيرك البارحة؟" ރޭގަ ތިބާގެ ގާތަށް އެއާ މީހާޔާ މެދުގަ ކަލޭގެފާނު ކިހިނެއްތޯ ކަންތައް ކުރެއްވީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނގިވަޑައިގެންފަ މަދީ މިހެން މިހެން ކަން ވާނެކަން. އެ ބޭކަލަކު އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، ﷲގެ ރަސޫލާއޭ، "شكا حاجة شديدة وعيالا فرحمته." އޭނަ ވަރަށް ޝަކުވާ ކުރިއޭ، އޭނަގެ ދަރިންނާ އަދި އޭނަގެ ފަގީރުކަމާ މެދުގަ ތިމަންނަ ވަރަށް ބޮޑަށް ޝަކުވާކޮށް، އޭނަގެ މާނައަކީ ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފަވާ މީހެއްކަން ތިމަންނަ ކިޔާދިނީމަ، ދެން އޭނަގެ އެ ޙާލަތަށް ތިމަންނަ ހަމްދަރުދީ ވެގެން "فرحمته فخليت سبيله." އޭނަގެ އާ މެދުގަ ހަމްދަރުދީ ވެގެން ތިމަންނަ އޭނަ ދޫކޮށްލީ. އެ ހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، "أما إنه قد كذبك." ދަންނާށޭ، ކަލޭގެފާނަށް އޭނަ ދޮގު ހަދާފިޔޭ. "وسيعود." އަދި އޭނަ އަދި އެއްފަހަރު އަންނާނެ. ދެން އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، "فعرفت أنه سيعود." ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގޮތަށް ބަޔާން ކުރެއްވީމަ، އެނގިވަޑައިގެންފި އޭނަ އަނެއްދުވަހު އަނެއްރޭ އަންނާނެކަން. ޔަގީނަށް ވެސް އެކަލޭގެފާނަށް އެނގިވަޑައިގެންފި. އެހެންވީމަ، فرصدته، ދެން ތިމަން ކަލޭގެފާނު އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވެގެން އޭނަ އަންނާނެކަން އެނގޭތީވެ އެކަމަށްޓަކާ ތިމަންނަ ވަރަށް ބޮޑަށް ސަމާލުވެގެން ހުރީމޭ. فجاء يحث من الطعام فأخذته. އަނެއްކާވެސް އެއްކަލަ މީހާ އަތުވެއްޖެ. ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފައިވާ ގޮތަށް އެއްކަލަ މީހާ އައިސް އަނެއްކާވެސް ކާތަކެތިން އެއްބައި ނަގަން ފަށާފި. މި މަންޒަރު ފެނުނީމަ فأخذته، ތިމަންނަ ގޮސް އޭނަ ހިފެހެއްޓީމޭ. فقلت له، ދެން ތިމަންނަ އޭނަޔަށް ބުނީމޭ، لأرفعنك إلى رسول الله صلى الله عليه وسلم. ﷲ ކަނދި ބުނީމޭ، ހަމަ ގައިމުވެސް މިފަހަރު ކަލޭ ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ތިމަންނަ ގެންދާނަން. ބުނީމަ އަނެއްކާވެސް މީނަ ހަމަ އެއްކަލަ ކުރީ ރޭގަ މި ކުރި ޝަކުވާ އެ ވާހަކަ އަނެއްކާވެސް މީނަ މި ހުށަހަޅަނީ. ބުނަނީ دعني، ތިމަންނަ ދޫކޮށްލާދޭށޭ. فإني محتاج وعلي عيال، ތިމަންނައަކީ ވަރަށް ބޮޑަށް ހާޖަތްތެރިވެފައިވާ މީހަކީ، މިކަމަށް ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފައިވާ މީހަކީ، ތިމަންނަގެ ދަރިންތަކެއް އެބަ ތިއްބޭ، އެމީހުން ކާނެ ގޮތެއް ނުހުންނާނެ ތިމަންނަ ހިފަހައްޓާފި ކަމުގަ ވާނަމަ، އެމީހުންނަކީ ފަގީރު ކުދިންނޭ، އެކުދިން ކާނެ ބޯނެ އެއްޗެއް ނުހުންނާނެ. މިގޮތަށް ގޮސް ކޮންމެއަކަސް އަނެއްކާވެސް އޭނަ ހަމަ ވަރަށް ބޮޑަށް މި ދޫކޮށްލުމަށް އޭނަގެ ފަގީރު ހާލަތުގެ ވާހަކަ ދައްކާގެން ފަހުން، فرحمت، އަނެއްކާވެސް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ހިތްޕުޅަށް ރަޙުމްވަދެގެން ކަލޭގެފާނު ދޫކޮށްލެއްވި. فخليت سبيله فأصبحت، ދެން ދޫކޮށްލެއްވުމަށްފަހުގަ ފަތިސްވީމަ ރަސޫލު އަރިހަށް ވަޑައިގެން، ހަމަ ވަޑައިގަތުމާ އެކުގަ ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އަރިހުކުރައްވަނީ، يا أبا هريرة، އޭ އަބޫ ހުރައިރާއޭ، ما فعل أسيرك؟ ރޭގަ ތިބާ އަސީރު، ތިބާގެ ގާތަށް އެ އައި މީހާ މެދުގަ ކިހިނެއް ކަންތައް ކުރެއްވީ؟ ދެން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ﷲގެ ރަސޫލާއޭ، شكا حاجة شديدة. އޭނަ ތިމަންނަގެ ގާތުގަ ހަމަ ކުރީ ރެއެކޭ އެއްފަދައިން މި ޝަކުވާތައް ކޮށްގެން ތިމަންނަގެ ހިތަށް ހަމަ ކެތްނުވިއްޔޭ ހަމަ. ކެތްނުވެގެން ފަހުން ހަމަ ރަޙުމް ވަދެގެން އަނެއްކާވެސް އޭނަ ދޫކޮށްލެވިއްޖެ. ޙަދީޘް ކުރައްވާ އަންގަވަނީ، أما إنه قد كذب، ދަންނާށޭ އޭނާ ދޮގޭ ހަދަނީ. وسيعود، އަދިވެސް އަންނާނެ އޭނާ. ދެން ތިންވަނަ ރޭ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ހިތްޕުޅަށް އަރާވަޑައިގަންނަ، މިރޭ ދެން ހަމަ ގައިމު ދުލެއް ނުކުރައްވާނަމޭ. މިހާރު ދެފަހަރު ތަކުރާރުވި ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އޭނާ ހަދަނީ ދޮގޭ. އޭ މިދާޅު މިރެއަކު ދުލެއް ނުކުރާނަމޭ. ކޮންމެއަކަސް މިރޭ ދެން ހަމަ ކިތަންމެ ވަރަކަށް އޭނާ ހާޖަތުގެ ވާހަކަ ދެއްކި ކަމުގަ ވެސް ހަމަ އޭނަ ހިފާ ހައްޔަރު ކޮށްގެން ރަސޫލުގެފާނު އަރިހަށް ގެނައުމުގެ އެ އުއްމީދުގަ، އެ އަޒުމުގަ އެކަލޭގެފާނު ހުންނެވި ހުއްޓަ މި ވާގޮތަކީ ހަމަ އެއްކަލަ މީހާ ތިންވަނަ ރޭ އަތުވެއްޖެ. އައިއްސަ ކާތަކެތި ނަގަނިކޮށް ފެނިގެން ގޮސް ހިފަހައްޓަވާފި. ހިފަހައްޓާ މި ވިދާޅުވަނީ، لأرفعنك إلى رسول الله. ކަލޭގެ މައްސަލަ ތިމަންނަ ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ހިސާބަށް ގެންދާނަމޭ. ކަލޭ ގެންދާނަމޭ މިފަހަރު. وهذا آخر ثلاث مرات، މިހާރު ތިންވަނަ ފަހަރޭ މި ކަލޭ ތި ގޮތަށް އަންނަ، ތި ޝަކުވާއެއް ކޮށްގެން އަންނަ. أنك تزعم لا تعود. ކަލޭ ކޮންމެ ފަހަރަކުވެސް ބުނަމޭ. މިހާރު ކުރީގެ ރޭތަކުގަވެސް ކޮންމެ ފަހަރަކުވެސް އޭނަ އެބަ ބުނޭ ދެން ދޫކޮށްލާ، ދެން ނާންނާނަމޭ ދެނެއް. އެހެންވާނެ މިފަހަރު ދެން ދޫކޮށްލާ ދެން ނާންނާނަމޭ. އެ އެކަލޭގެފާނު ވިދާޅުވި ތިބާ ކޮންމެ ފަހަރަކު ތިމަންނަ ހިފެހެއްޓީމަ އެބަ ބުނަމުއޭ، ތިމަންނަ ދޫކޮށްލާށޭ، އެހެންވާނެ ދެން ނާންނާނެ މި ފަހު ފަހަރޭ. ކޮންމެ ފަހަރަކު ކޮންމެ ރެއަކުވެސް ތި އަންނަނީ. އެ މިފަހަރު ދޫނުކޮށް މި ތިންވަނަ ފަހަރޭ މިހާރު ތިއައީ. ދެން ދުލެއް ނުކުރާނަމޭ. ދެން މި މީހާ މި ބުނަނީ، މި ފަގީރު މީހާ މި ބުނަނީ، دعني أعلمك كلمات ينفعك الله بها. މިފަހަރު މި އެހެން ޝަކުވާޔާގެ. އެހެން މައްސަލައެއް މިފަހަރު މި ގެނައީ. ބުނީ ތިމަންނަ ދޫކޮށްލާށޭ، އޭރުން ކަލެއަށް ތިމަންނަ ކަލިމަތަކެއް އުނގަންނާދޭނަމޭ، އެ ކަލިމަތަކެއްގެ ބޭނުން ކަލޭ ކޮށްފިކަމުގަ ވާނަމަ ކަލެއަށް އެއިން ފައިދާ ކުރާނެ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ ކޮން ކަލިމައެއް، މާ ކޮބާހޭ، ކޮން ކަލިމަތަކެއްގެ ވާހަކައެއް؟ ބުނީމަ މީނަ ބުނަނީ، إذا أويت إلى فراشك، ތިބާ ނިދަން އޮށޯންނަ ވަގުތުގަ، فاقرأ آية الكرسي، އާޔަތުލް ކުރުސި ކިޔަވާށޭ. الله لا إله إلا هو الحي القيوم، މި އާޔަތްތައް، މި އާޔަތް ކިޔަވާށޭ. حتى تختم الآية، ދެން އޭނަ އެ އާޔަތް އެއްކޮށް ކިޔާދިން. މި މީހާ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އެ އާޔަތް އެއްކޮށް ކިޔާދިން. ކިޔާދީފަ ބުނަނީ، فإنك لن يزال عليك من الله حافظ ولا يقربنك شيطان حتى تصبح. މި އާޔަތް ތިބާ ކިޔާގެން ތިބާ ނިދާފި ކަމުގަ ވާނަމަ، ފަތިސް ވެއްޖައުމަށް ދާންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ރައްކާތެރިކޮށްދެއްވާނެ. ولا يقربنك شيطان، އަދި ތިބާގެ ގާތަކަށް ޝައިޠާނާއެއް ނާންނާނެ. ޝައިޠާނާ ކިބައިން ކަލޭގެފާނު ރައްކާތެރިވާނެ. فخليت سبيله. ދެން އޭނަ އެ ކަލިމަތައް އުނގަންނާ ދިނީމާ، އެ އުނގަންނާ ދިނީ އޭނަ ދޫކޮށްލާ މަތިން. އެ މިހާރު މަތި އުނގަންނާދީފަ. އެހެންމަ އޭނަ ދޫކޮށްލަނީ. ދޫކޮށްލައްވާ، فأصبحت فقال لي رسول الله صلى الله عليه وسلم ما فعل أسيرك البارحة. ފަތިސްވީމަ ރަސޫލުގެފާނު އަރިހަށް ވަޑައިގަތީމަ ރަސޫލު ސުވާލު ދަންނަވަނީ، އޭ އަބޫ ހުރައިރާއޭ، ކަލޭގެފާނު ކިހިނެއްތޯ ހެއްދެވީ ރޭގަ އެ އައި މީހާޔާ މެދުގަ ކިހިނެއްތޯ ކަންތައް ކުރެއްވީ؟ ވިދާޅުވަނީ، يا رسول الله، زعم أنه يعلمني كلمات ينفعني الله بها. އޭނާ އެ ދަޢުވާ އެބަ ކުރެޔޭ، އޭނާޔަށް ކަލިމަތަކެއް އުނގަންނާދޭނެ ކަމަށް، އޭނާ ތިމަންނައަށް ކަލިމަތަކެއް އުނގަންނާދޭނެ ކަމަށް، އެ ކަލިމަތައް ކިޔާފި ކަމުގަ ވާނަމަ ތިމަންނައަށް ފައިދާ ކުރާނެ ކަލިމަތަކެއް. ދެން އެ އާޔަތުގެ ވާހަކަ ކިޔާދެއްވާފަ، އެ ކީމަ މިހެން މިހެން ވާނެ ވާހަކަ އޭނަ ބަޔާން ކުރިޔޭ. فخليت سبيله. އެހެންވީމަ ދެން ތިމަންނަ އޭނަ ދޫކޮށްލީމުއޭ ވެގެން. ދެން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. ދެން އެ ވާހަކަތައް ކިޔާދިނީމާ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، أما إنه قد صدقك. މި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދީފި ޝައިޠާނާ މި ކިޔާދިން ވާހަކަ. މި އާޔަތްތައް ކިޔާފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ރައްކާތެރި ކުރައްވާނެ ވާހަކަޔާ، ޝައިޠާނާ ތިބާޔާ ގާތް ނުވާނެ ވާހަކަ، މިކަންކަން ބަޔާން ކުރެވުނު ވާހަކަ ކިޔާދިނީމަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، أما إنه قد صدقك وهو كذوب. އޭނަޔަކީ ދޮގުވެރިއެއްކަމުގަ ވާ ޙާލު މިފަހަރު އޭނަ ތެދު ހަދާފިޔޭ. تعلم ما تخاطب منذ ثلاث ليال يا أبا هريرة. އޭ އަބޫ ހުރައިރާ، ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތޯއޭ، ތިން ރޭ ވަންދެން އެމީހަކާ ކަލޭގެފާނު ތި ވާހަކަ ދައްކާ މި ހައްޔަރުކޮށް އަބަދު މި ހިފަހައްޓާގެން ތި އުޅުނު މީހަކީ ކާކުކަން އެނގޭ ހެއްޔޭ ކަލޭގެފާނަށް؟ ވިދާޅުވަނީ لا ނޫނެކޭ، ކާކު ހެއްޔޭ؟ ނޭނގޭ ތިމަން ކަލޭގެފާނަކަށް. ވިދާޅުވަނީ ذاك الشيطان. އެއީ ޝައިޠާނާއޭ. ކަލޭގެފާނުގެ އަރިހަށް ތިން ރޭ މަތިން އެއާ މީހަކީ އެއީ ޝައިޠާނާއޭ. އެމަ ޝައިޠާނާ އެނގޭނެތަ އޭނަ ގާތް ނުވާނެ ކޯޗެއް ކިޔާގެންކަން؟ އެމަ ޝައިޠާނާ މި ކިޔާދިން އާޔަތުލް ކުރުސި. ކޮންމެއަކަސް މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދަނީ އާޔަތުލް ކުރުސީގެ މާތްކަމާ މަތިވެރިކަން. އަދި އެ އާޔަތް ކިޔާފިކަމުގަ ވާނަމަ ޝައިޠާނާ ކިބައިން އަޅުގަނޑުމެން ރައްކާތެރިކަން ލިބިގެންދާނެ. މިކަން އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދަނީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އާޔަތުގަ، މި ޙަދީޘްގަ އެބަވޭ ބަޔާންކޮށްދެއްވާފަ، صدقك وهو كذوب. އޭނަ ތެދު ހަދާފި. އެމަ އޭގެ މާނަޔަކީ އޭނަގެ ބަހަށް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޮތީ އިޤްރާރުވެފަ. އެ ޝައިޠާނާ އެބުނި ބަހަށް، މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް ރައްކާތެރި ކުރައްވާނެ ކަމަށް، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އާޔަތުލް ކުރުސި ކިޔާފިއްޔާ، އެމީހަކު ރައްކާތެރި ކުރައްވާނެ ކަމަށް، އަދި ޝައިޠާނާ އެމީހަކާ ގާތް ނުވާނެ ކަމަށް ޝައިޠާނާ މިބުނި ބަހަށް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޮތީ އެއްބަސްވެވަޑައިގެން، އިޤްރާރުވެވަޑައިގެންފަ. އެހެންމަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގެނީ އާޔަތުލް ކުރުސީގެ މާތްކަމާ މަތިވެރިކަން، އަދި އެ އާޔަތް ކިޔާފިކަމުގަ ވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ރައްކާތެރި ކުރައްވާނެކަން. ހަމަ މީގެ އެހެން ރިވާޔަތެއްގަ އަންނަނީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كنت آخذا إلا لأهل بيت من الجن فقراء. ތިމަން ކަލޭގެފާނު މި މީހަކާ ދިމާވި، ޝައިޠާނުގެ ޖިންނީންގެ ތެރެއިން މީހަކާ. ފުޤަރާ، މި ފުޤަރާ މާނައަކީ ފަޤީރެއް. فخلى عنه ثم عادت الثانية ثم عادت الثالثة. ހަމަ އެގޮތަށް ތިން ފަހަރު މަތިން އޭނާޔާ ބައްދަލުވެ، ކޮންމެ ފަހަރުގަސް އޭނާ ހަމަ އެކަހަލަ ޝަކުވާތަކެއް ކޮށްގެން ދޫކޮށްލި ވާހަކަ ބަޔާންކުރަން ފަހުގަ ވިދާޅުވަނީ، އެންމެ ފަހު ރޭގަ މި ޝައިޠާނާ މުޚާޠަބު ކަލޭގެފާނު ވިދާޅުވަނީ، أليس قد عاهدتني ألا تعود؟ ތިބާ ކޮންމެ ފަހަރަކުވެސް ތިމަންނަޔަށް އެބަ ޢަހުދު ކަށަވަރު އެބަ ހިފަމެއްނޫން ހެއްޔޭ ދެވަނަ ފަހަރަށް ތިމަންނަ ނާންނާނެ ކަމަށް. لا أدعك اليوم حتى أذهب بك إلى النبي صلى الله عليه وسلم. މިފަހަރު ތިމަން ކަލޭގެފާނު ކަލޭ ދޫނުކުރާނަމޭ، މިފަހަރު ކަލޭ ރަސޫލާ ސުމާނު އަރިހަށް ގެންދާނަމޭ. އެހިނދުގަ އޭނަ ބުނަނީ، لا تفعل، ތިހެން ނަހައްދަވާށޭ. فإنك إن تدعني، ކަލޭގެފާނު ތިމަންނަ ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، علمتك كلمات، ތިމަންނަ ކަލޭގެފާނަށް ކަލިމަތަކެއް އުނގަންނާދޭނަމޭ. إذا أنت قلتها، ކަލޭގެފާނު އެ އާޔަތްތަކެއް ކިޔާފި ކަމުގަ ވާނަމަ، لم يقربك أحد من الجن صغير ولا كبير ذكر ولا أنثى. ކަލޭގެފާނުގެ އަރިހަށް ޖިންނިޔަކު ގާތް ނުވާނެ. ޞަޣީރުން އެއީ ކިތަންމެ ކުޑަ އެއްޗެއްކަމުގަވެސް، ކިތަންމެ ބޮޑު އެއްޗެއްކަމުގަވެސް، ފިރިހެން އެއްޗެއްކަމުގަވެސް، އަންހެން އެއްޗެއްކަމުގަވެސް، އެއްވެސް ޖިންނިއެއް ކަލޭގެފާނާ ގާތް ނުވާނެ. قال له لتفعلن؟ قال نعم. قال ما هن؟ ދެން އެކަލޭގެފާނު ވިދާޅުވީ ހަމަ ހަގީގަތަށްހޭ ތިބުނާ؟ ދޫކޮށްލާފިއްޔާ ތި އާޔަތްތައް ކިޔާދޭނަން ހެއްޔޭ؟ މިހެން ވިދާޅުވީ މި ޝައިޠާނާ ބުނަނީ، ޖިންނި ބުނަނީ އާޔަކޭ. ދެން އެކަލޭގެފާނު އޭނަ ދޫކޮށްލެއްވީމާ ބުނަނީ މިހެން ކިޔާށޭ، الله لا إله إلا هو الحي القيوم. ދެން އެ އާޔަތް އެއްކޮށް ކިޔަވަނީ. ކިޔާފަ އެ އާޔަތް ކިޔުމަށް އެކަލޭގެފާނަށް ދަންނަވަނީ. ކޮންމެއަކަސް فتركه فذهب فلم يعد. ދެން އޭގެ ފަހުގަ އޭނަ ނާދޭ. އެރޭ ފަހުގަ ނާދޭ. ދެން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ވާހަކަ ބަޔާންކޮށްދެއްވާ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، أما علمت أن ذلك كذلك، ތިބާއަށް އެނގޭ ހެއްޔޭ؟ އެ ޝައިޠާނާ އެ ބުނި ފަދައިންކަން އެކަން އެހެން ވަނީ. މާނައަކީ އެގޮތަށޭ އެކަން އެވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝައިޠާނާ ކިބައިން އެމީހަކު ރައްކާތެރި ކުރައްވާނެ. ދެން ހަމަ މީގެ އެހެން ހާދިސާއެއް. މިފަހަރު ދެން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މި އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އައިސްފަވާ ޙަދީޘް. ދެން މި ޙަދީޘަކީ ތަންކޮޅެއް ޣަރީބު ޙަދީޘެއް. މި ޙަދީޘްގަ އަންނަނީ އެކަލޭގެފާނު ވިދާޅުވަނީ، خرج رجل من الإنس فلقيه رجل من الجن. އެއްދުވަހެއްގަ މީސްތަކުންގެ ތެރެއިން ކޮން ބޭކަލެއް ކަމެއް ވިދާޅެއް ނުވޭ. މީސްތަކުންގެ ތެރެއިން ބޭކަލަކު މި ނުކުމެ ވަޑައިގެން ހިންގަވާ ވަޑައިގަންނަވަނިކޮށް އެކަލޭގެފާނާ ބައްދަލުވިއޭ، އެމީހަކާ ބައްދަލުވިއޭ، رجل من الجن، ޖިންނީންގެ ތެރެއިންވާ މީހަކާ، ޝައިޠާނަކާ މާނައަކީ. ދެން މި ދެން ކޮންމެ ރަމަޟާން މަހެއް، މި ހާދިސާ ކޮންމެ ރަމަޟާން މަހެއްގެ ވާހަކައެއް ބަޔާން ކުރޭ. ފަހަރެއްގަ ރަމަޟާން މަސް ކަމުގަ ނުވެދާނެ. ޖިންނީންގެ ތެރެއިން މީހަކާ ދިމާވިއޭ. فقال هل لك أن تصارعني؟ ދެން މި ޝައިޠާނާ މި ބޭކަލެއްގެ ގާތުގަ ބުނަނީ، هل لك أن تصارعني؟ ތިމަންނަޔާ ކަލޭގެފާނަށް ކެރޭނެހޭ ތިމަންނަޔާ މި މަޑުމުސާރައެއް ބައްދަން. މާނައަކީ ދެމީހުން ތެރެއިން ހިފައިގެން ކާކުތޯ މޮޅުވަނީ ބަލަން ކެރިދާނެ ހެއްޔޭ؟ މި ޖިންނިއަކު މި ބޭކަލަކަށް މި ވާހަކަ މި ހުށަހަޅުވަނީ. އެއަށްފަހުގަ މީތި މި ބުނަނީ، މި ޝައިޠާނާ ބުނަނީ، فإن صارعتني، ތިމަންނަގެ މައްޗަށް ކަލޭގެފާނު ގަދަވެގަންވަޑައިގެންފި ކަމުގަ ވާނަމަ، علمتك آية إذا قرأتها، ތިމަންނަ ކަލޭގެފާނަށް އާޔަތެއް ކިޔާދެއްވާނަމޭ، ކިޔާދެއްވާ ހުށީމުއޭ. قرأتها حين تدخل بيتك لم يدخله شيطان. އެ އާޔަތެއް ތިބާ ކިޔަވާފި ކަމުގަ ވާނަމަ، ގެޔަށް ވަންނަ ވަގުތުގަ އެ އާޔަތް ކިޔަވާފި ކަމުގަ ވާނަމަ، ޝައިޠާނާއެއް އެގެޔަކަށް ނުވަންނާނެ. ޝައިޠާނާއެއް އެގެޔަކަށް ނުވަންނާނެ. ދެން فصارعه فصرعه. ދެން މި ޖިންނި މި ހައްޖާޖުގެ މި ބޭކަލަކާ މާނައަކީ ހިފަނީ، ގަދަ ހިފުމަކަށް މިދަނީ، ރެސުލް ކުރަނީ. ބަނޑުމުޝާރަ ބައްދަނީ. ކޮންމެއަކަސް ދެބޭކަލުން ދެމީހުން ހިފައިގެން މި ބޭކަލަކު މި މުސްލިމް، މި ބޭކަލަކު މި ޖިންނީގެ މައްޗަށް ގަދަވެ ވަޑައިގަންނަވަނީ. ގަދަވެ ވަޑައިގެންފަ އެ ބޭކަލަކު ވިދާޅުވަނީ، إني أراك ضئيلا شحيطا. ތިމަންނަ ކަލޭ ފެންނަނީ މި ޖިންނީންގެ ތެރެއިން ވާ މީހާ، މި ޝައިޠާނާ މި މުޚާޠަބުކޮށް މި ބޭކަލަކު ވިދާޅުވަނީ، ތިމަންނަ ކަލޭ ހާދަ މި ނިކަމެތި ބަލިކަށި މީހެއްގެ ގޮތުގައި ތިމަން ކަލޭފާނަށް ކަލޭ މި ފެންނަނީ. كأن ذراعيك ذراعا كلب. ތިބާގެ މި އަތް ވަރަށް ވައްތަރޭ މި ކުއްތާގެ އަތާ، ކުއްތާގެ މި ހުންނަ އަތްކަހަލަ އަތަކާ އެ ތިބާގެ އަތް މި ވައްތަރު ވަނީ. ކީއްވެގެން ހެއްޔޭ؟ أفهكذا أنتم أيها الجن، ކަލޭމެންގެ ތެރެއިން ހުރިހާ ޖިންނީންގެ ވެސް ހުންނަނީ ހަމަ އެގޮތަށް ހެއްޔޭ ކަލޭމެންގެ ސޫރަތައް ހުންނަނީ؟ كلكم أم أنت من بينهم، ނުވަތަ އެ އެންމެންގެ ތެރެއިން ކަލޭގެ ކިބާގަ ހުރި ސިފަޔަކީ ހެއްޔޭ ތިޔައީ؟ ބުނީމަ އޭތި މި ބުނަނީ. މިހާރު އޭއްޗާ ދިމާއަށް މި ބުނީ ދާ، ތިބާއަކީ ހާދަ ނިކަމެތި މީހެއް ގޮތަށް ތިމަން ކަލޭފާނު ފެނިވަޑައިގަންނަވަނީ. އެހެން އޭތި މި ބުނަނީ، إني بينهم لضليع. އަދި ކިޔެން ހެއްޔޭ ތިމަންނައަކީ ޖިންނީންގެ ތެރެއިން ވާ ބާރުގަދަ މީހެކޭ ތިމަންނައަކީ. އާދައިގެ މީހެއް ވެސް ނޫން، ތިމަންނައަކީ ޖިންނީންގެ ތެރެއިން ވާ ވަރަށް ވަރުގަދަ، ވަރަށް ބާރުގަދަ މީހެކޭ މި. ކިޔާފަ އަނެއްކާވެސް މީތި ހިފާގަންނަނީ މި ބޭކަލަކާއެކުގަ. އަނެއްކާވެސް ގަދަވާންވެގެން. ހިފާގަތީމަ فعاودني فصرعه فصرعه الإنسي. އަނެއްކާވެސް މި ބޭކަލަކު މި ޝައިޠާނާގެ މައްޗަށް، މި ޖިންނީގެ މައްޗަށް ގަދަވެ ވަޑައިގަންނަވާނެ. ދެން ކޮންމެއަކަސް މިހާރު ދެވަނަ ފަހަރަށް މި ބަލިވީތާ. އެހެންވީމަ މީތި މޮތި ބުނެފަ ބަލި ވެއްޖެ ކަމުގަ ވާނަމަ އާޔަތެއް ކިޔާދެއްވާނަމޭ. އެހެންވީމަ އެހާ ހިސާބުން ދެން މި ވިދާޅުވަނީ، تقرأ آية الكرسي فإنه لا يقرأها أحد إذا دخل بيته إلا خرج الشيطان وله خجيج كخجيج الحمار. ކަލޭގެފާނު ގެޔަށް ވަދެވަޑައިގަންނަވާއިރު މި އާޔަތް ކިޔަވާ ވިދާޅުވާށޭ، އާޔަތުލް ކުރުސި. އާޔަތުލް ކުރުސި ކިޔަވާ ވިދާޅުވާށޭ. އެހެން އެ އާޔަތް މީހަކު ކިޔަވާފި ކަމުގަ ވާނަމަ، ގެޔަށް ވަނުމުގެ ކުރީގަ އެ އާޔަތް ކިޔަވާފި ކަމުގަ ވާނަމަ، ޝައިޠާނާ، خرج الشيطان، އެގޭގެ ޝައިޠާނާ އުޅުނަސް އޭތި ނުކުމެގެން ރައްކާވެގެން ހިނގާދާނެ. އޭތީގެ ފުރަގަސް ފަރާތުން އަޑުލައްވަމުން އެ ނުކުމެގެން ހިނގާދާނެ އެގެޔަކު. އެހެންވީމަ އެ އާޔަތް ކިޔަވާ ވިދާޅުވާށޭ. ދެން މި ހާދިސާ ކިޔާދެއްވުމަށްފަހުގަ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުއާ އެކަލޭގެފާނު މި ހާދިސާ ކިޔާދެއްވީމަ، އެކަލޭގެފާނުގެ އަރިހުގަ އެ ހާދިސާ އަޑުއަހަން ހުރި މީހާ މި ސުވާލު ކުރަނީ، أهو عمر؟ އެ ޝައިޠާނާޔާ އެ ބަނޑުމުސާރައިން އެ ބެއްދި އެ ބޭކަލަކީ، އެ މީހަކީ އެއީ ޢުމަރުގެފާނު ދޯއޭ؟ ވިދާޅުވަނީ، من عسى أن يكون إلا عمر. ދެން ޢުމަރު ނޫނީ ދެން ކާކަށް ހެއްޔޭ އެކަހަލަ ކަމެއް ކުރަން؟ މާނައަކީ ޢުމަރުގެފާނޭ ދެން. މިހާރު ޢުމަރުގެފާނުގެ ވާހަކަ އެ ބޭކަލަކަށް ވެސް އެނގިއްޖެ މި ހާދިސާ މި ހިނގާދިޔަ މި ޢުމަރުގެފާނުގެ. ސަބަބަކީ ޢުމަރުގެފާނަކީ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ވެސް ޖެހިލުން ކުޑަ ބާރުގަދަ ކަމަށް މަޝްހޫރު ބޭކަލެއް. ދެން އަޅުގަނޑުމެން އަޑުއަހާނެ ސިޔަރަތުގަ ވެސް ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު އިސްލާމް ވީއިރުގަ މައްކާގެ މުޝްރިކުން މުސްލިމުންނަށް އަނިޔާ ކުރަމުން ދިޔަ ދިޔުމުގަ މުސްލިމުން ވަރަށް ބޮޑަށް އެމީހުންގެ އިސްލާމްކަން ފޮރުވައިގެން ތާ އުޅުނީ އެމީހުންގެ އަނިޔާވެރިކަން ބޮޑުވީމަ. ޢުމަރުގެފާނު އެހެންނެއް ނޫން ހެއްދެވީ. ޢުމަރުގެފާނު އިސްލާމް ވެފަ ފުރަތަމަ ވެސް ދިޔަ އަބޫ ޖަހުލުގެ ގެޔަށް. ގޮސް ދޮރުގަ ޓަކި ޖަހާފަ އޭނަ ނެރެ ބުނީ ތިމަންނަ މިހިރީ އިސްލާމް ވެގެންނޭ. މި ޢުމަރުގެފާނުގެ ޖެހިލުން ކުޑަކަން. އެކަލޭގެފާނު ހިޖުރަ ވަޑައިގެންނެވިއިރުގަ ވެސް ހުރިހާ މުސްލިމުން ހިޖުރަ ވަޑައިގަތީ ސިއްރިއްޔާތު. ޢުމަރުގެފާނު ހިޖުރަ ވަޑައިގަންނަވަމުން އިޢުލާނު ކުރައްވާ ވަޑައިގެންނެވި. މިދަނީ ހިޖުރައަށް ދާން ވެގެންނޭ، މައްކާ ދޫކޮށްފަ މަދީނާއަށް ދާން ވެގެންނޭ މިދަނީ. އެމީހެއްގެ އަނބިމީހާ ހުވަފަތްކޮށްފަ ދަރިން ޔަތީމު ކުރަން ބޭނުންވާ މީހެއް ވެއްޖެ ތިމަންނަ ހުއްޓަން ނުކުންނާށޭ. ތިމަންނަ ހުއްޓުވަން ނުކުންނާށޭ. އެހެންވީމަ ޗެލެންޖު ކޮށްފަ ފާޅުގަ އެކަލޭގެފާނު ނުކުމެ ވަޑައިގަންނަވާ. ޢުމަރުގެފާނަކީ ވަރަށް މާނައަކީ ކެރިވަޑައިގަންނަވާ ވަރަށް ޖެހިލުން ކުޑަ ބޭކަލެއް. މީހުން އެކަލޭގެފާނަށް ޖެހިލުންވާ ފަދަ ބޭކަލެއް. އެހެންވީމަ މި ހާދިސާ މިގޮތަށް ހިނގާދިޔާމަ މި ބޭކަލަކަށް ވެސް އެނގިއްޖެ މި ޢުމަރުގެފާނުކަން މިކަހަލަ ކަމެއް ކުރައްވާނެ. އެ ވިދާޅުވީ ޢުމަރުގެފާނު ދޯއޭ؟ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވީ އާދެ އެއީ ޢުމަރުގެފާނޭ. ޢުމަރުގެފާނު ނޫނީ ދެން ކާކަށް ހެއްޔޭ ވާނީ؟ ކޮންމެއަކަސް މި ހާދިސާތަކުން އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދިޔައީ އާޔަތުލް ކުރުސީގެ މާތްކަމާ މަތިވެރިކަން. ތިން މާތްކަމެއް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ދެ މާތްކަމެއް އަޅުގަނޑުމެންނަށް އެނގިގެން، އެއް މާތްކަމަކީ އެއީ ފުރަތަމަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ހާދިސާގައި އަންނަ އެއީ ނިދަން އޮށޯތުމުގެ ކުރީގަ އަޅުގަނޑުމެން އާޔަތުލް ކުރުސީ ކިޔާފި ކަމުގަ ވާނަމަ އިރުއެރިއްޖައުމަށް ދާންދެން ޝައިޠާނާ އަޅުގަނޑުމެންނާ ގާތް ނުވާނެކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ރައްކާތެރި ކުރައްވާނެކަން. އެ ކަން އަޅުގަނޑުމެން އެނގިގެން ހިނގައްޖެ. ހަމަ އެގޮތަށް ދެވަނަ ހާދިސާއެއް ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. މި އާޔަތުލް ކުރުސި ކިޔާފި ކަމުގަ ވާނަމަ، ޝައިޠާނާއަކަށް އެގެޔަކަށް ވަންނަން ނުކެރޭނެކަން، ނުވަތަ އެގޭގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭތި ނުކުމެގެން ދާނެކަން. ދެން ޤުރުއާން ސުންނަތުގެ ދަލީލު ވެސް އަޅުގަނޑުމެންނަށް މިކަންކަން އެބަ އެނގިގެންދޭ. އެގޮތުން އަޅުގަނޑުމެން ބައެއް މި ސުންނަތުގެ ދަލީލުތަކަށް ބަލާ ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއްގައި އައިސްފަވޭ، މި ސޫރަތުލް ބަޤަރާ فيها آية سيدة آي القرآن. ކީރިތި ޤުރުއާން ބަޤަރާ ސޫރަތުގަ ވެޔޭ. ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުގެ ތެރެއިން އެންމެ ސައްޔިދަ، މާނައަކީ ސާހިބާ، ހުރިހާ އާޔަތްތަކެއްގެ ސާހިބާ އެ އާޔަތް ވެޔޭ ކީރިތި ޤުރުއާނުގަ، لا تقرأ في بيت فيه شيطان إلا خرج منه. ގެއެއްގަ އެ އާޔަތް ކިޔަވާ ވިދާޅުވެއްޖެ ކަމުގަ ވާނަމަ، މީހަކު ކިޔަވާފި ކަމުގަ ވާނަމަ، إلا خرج منه. ޝައިޠާނަކު އެގޭގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭތި ނުކުމެގެން ހިނގާދާނެ. ދެން ފަހު ވިދާޅުވަނީ އާޔަތުލް ކުރުސީ، އެއީ އާޔަތުލް ކުރުސީ. މާނައަކީ الله لا إله إلا هو الحي القيوم، އެ އާޔަތެއް. ހަމަ އެގޮތަށް އެ އާޔަތުގެ މާތްކަމުގެ ތެރޭގަ ހިމެނޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘެއްގަ އައިސްފަވޭ، لكل شيء سنام. ކޮންމެ އެއްޗަކަށް ވެސް ކުރިބޯއްޓެއް ވެޔޭ. وسنام القرآن سورة البقرة. އަދި ކީރިތި ޤުރުއާނުގެ ކުރިބޯއްޓަކީ އެއީ ބަޤަރާ ސޫރަތެއް. فيها آية هي سيدة آي القرآن. އެ ސޫރަތުގަ ވެޔޭ ހުރިހާ އާޔަތްތަކެއްގެ ސާހިބާ، މާނައަކީ އެންމެ މަތިވެރިވެގެންވާ އާޔަތް އެ ސޫރަތުގަ ވެޔޭ، އެއީ އާޔަތުލް ކުރުސީއެއް. މި ޙަދީޘެއް ކޮންމެސް ވަރަކަށް ޣަރީބު ޙަދީޘެއް. ދެން ހަމަ އެގޮތަށް މި އެ އާޔަތަކީ އެންމެ މަތިވެރިވެގެންވާ އާޔަތްކަން، ކީރިތި ޤުރުއާނުގަ ވާ އެންމެ މަތިވެރިވެގެންވާ އާޔަތްކަމަށް ވެސް ބައެއް ޙަދީޘްތަކުގަ އައިސްފަ އެބަހުރި. އެގޮތުން ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހުގެ ޙަދީޘެއްގަ އައިސްފަވޭ، ކަލޭގެފާނު ދުވަހެއްގަ މި ނުކުމެ ވަޑައިގަންނަވަނީ، މީސްތަކުންގެ ތެރެއަށް ނުކުމެ ވަޑައިގަންނެވިއިރުގަ، މީސްތަކުން ޖަމާވެ ތިބި ތަނަކަށް މި ނުކުމެ ވަޑައިގަންނަވަނީ. އެހިނދު ކަލޭގެފާނު ވިދާޅުވަނީ، أيكم يخبرني بأعظم آية في القرآن؟ ތިޔަބޭކަލުންގެ ތެރެއިން ކޮން ބޭކަލަކަށް ހެއްޔޭ ޚަބަރު ކުރަން ކެރޭނީ ކީރިތި ޤުރުއާނުގަ ވާ އެންމެ މާތް، އެންމެ މަތިވެރިވެގެންވާ އާޔަތަކީ ކޮބާކަން؟ ކީރިތި ޤުރުއާނުގަ ވާ އެންމެ މާތް، އެންމެ މަތިވެރިވެގެންވާ އާޔަތަކީ ކޮބާކަން ކޮން ބޭކަލަކަށްތޯއޭ ބުނެދެއްވަން އެނގޭނެ. އެހިނދުގަ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް، أعظم آية في القرآن، ކީރިތި ޤުރުއާނުގަ ވާ އެންމެ މާތް އާޔަތަކީ އެއީ، الله لا إله إلا هو الحي القيوم، މި އާޔަތެއް. މާނައަކީ އާޔަތުލް ކުރުސީ. އެހެންވީމަ، މީން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އާޔަތުލް ކުރުސީގެ މާތްކަމާ މަތިވެރިކަން އެބަ އެނގިގެންދޭ. މި އާޔަތުލް ކުރުސީ ޤުރުއާނުގަ ވާ އެންމެ މާތް އާޔަތްކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން އެބަ އެނގިގެންދޭ. ހަމަ އެގޮތަށް އާޔަތުލް ކުރުސީގެ މާތްކަމާ ބެހޭ ގޮތުން އިމާމް އަޙްމަދުގެފާނުގެ އަރިހުން ރިވާވެގެން އައިސްފަވާ ޙަދީޘެއްގަ އައިސްފަވޭ، عن أسماء بنت يزيد ގެ ކިބައިން، قالت، އެކަމަނާ ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ތިމަން ކަމަނާ އަޑުއެއްސެވީމޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް، في هاتين الآيتين، މި ދެ އާޔަތާ ބެހޭ ގޮތުން. އެއީ، الله لا إله إلا هو الحي القيوم، މި އާޔަތް، އާޔަތުލް ކުރުސިއާ، والم لا إله إلا هو الحي القيوم، އާލު ޢިމްރާން ސޫރަތުގެ ފުރަތަމަ އާޔަތް. މި ދެ އާޔަތާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް، إنه فيهما اسم الله الأعظم. އެ ދެ އާޔަތުގަ ވެޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ މަތިވެރިވެގެންވާ އިސްމުފުޅު، އެންމެ މަތިވެރިވެގެންވާ އިސްމުފުޅު އެ އާޔަތުގަ ވޭ. އަދިވެސް ހަމަ އެގޮތަށް ޙަދީޘެއްގަ އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، اسم الله الأعظم الذي إذا دعي به أجاب. اسم الله الأعظم އަކީ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ މަތިވެރި އިސްމުފުޅަކީ، އެ އިސްމުފުޅެއް މެދުވެރިކޮށް އެމީހަކު ދުޢާ ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. އެ އިސްމުﷲިލް އަޢުޡަމު ވެޔޭ ތިން ސޫރަތެއްގަ، ސޫރަތުލް ބަޤަރާ، ބަޤަރާ ސޫރަތާ، وسورة آل عمران، އާލު ޢިމްރާން ސޫރަތާ، وطه، އަދި ޠާހާ ސޫރަތާ. ދެން މި ޙަދީޘާ ބެހޭ ގޮތުން މި ހިޝާމް އިބްނު ޢައްމާރު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާޔަތް އައިސް މި ބަޔާންކޮށްދެއްވަނީ، أما البقرة، ބަޤަރާ ސޫރަތުގަ އެވާ އެ އިސްމުﷲިލް އަޢުޡަމް އެ އާޔަތަކީ އެއީ، الله لا إله إلا هو الحي القيوم، އެ އާޔަތަށް އާޔަތުލް ކުރުސީ. ދެން އާލު ޢިމްރާން ސޫރަތުގެ އެ އާޔަތަކީ، الم الله لا إله إلا هو الحي القيوم، އެ އާޔަތެއް. ހަމަ ޠާހާ ސޫރަތުގަ މި އައިސްފަވާ އެ އާޔަތަކީ އެއީ، وأعنت الوجوه للحي القيوم، އެ އާޔަތެއް. ދެން ހަމަ އެގޮތަށް އެހެން އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް އާ މާތް ކަމެއްގެ ވާހަކަ މި ޙަދީޘްގަސް މި ޒިކުރު ކުރެވެނީ އެއީ، الله لا إله إلا هو الحي القيوم މި ސޫރަތުގެ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ މަތިވެރި ކަލިމަފުޅު ވާކަން، އަދި އެ ކަލިމަފުޅު މެދުވެރިކޮށް ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. އެހެން އަޅުގަނޑުމެން ދުޢާތައް ކުރާއިރުގަ ވަރަށް މުހިއްމުވާނެ މިގޮތުން ހުންނަ ހާދިސާތަކަށް އަޅުގަނޑުމެން ރިޢާޔަތްކޮށްފަ އެކަންކަން އަޅުގަނޑުމެން ހިތްމަތީގަ ބާއްވައިގެން ދުޢާ ކުރުން. މާނައަކީ މިސާލަކަށް މި އަޅުގަނޑުމެން ފާތިޙާ ސޫރަތުގެ ވާހަކަ އަޑުއިވުނުއިރުގަ ވެސް މި އަޑުއަހާފަ ވާނެ ފާތިޙާ ސޫރަ ވެސް ކިޔާފި ކަމުގަ ވާނަމަ އެމީހެއްގެ އެ އެދުނު ކަމެއްގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކޮށްދެއްވާނެ ކަމަށް. އެހެންވީމަ ފާތިޙާ ސޫރައިން މި އާޔަތުލް ކުރުސި ފަދަ ސޫރައެއް، މި ސޫރަތެއް އަޅުގަނޑުމެން ކިޔުން ރަނގަޅު އަސްލު ދުޢާ ކުރާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރުމުގެ ކުރީގަ މި އިސްމުފުޅުތައް އަޅުގަނޑުމެން ބޭނުންކޮށްގެން ދުޢާ ކުރުމަކީ އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަވުން ގާތްވެގެން ވާނެ ކަމެއް އަޅުގަނޑުމެންނަށް މި ޙަދީޘްތަކުން އެނގިގެން ދިޔައީ. ނިންމާލުމުގެ ކުރީގަ އެންމެ ފަހު ޙަދީޘާއަކަށް، އެންމެ ފަހު ޙަދީޘަކަށް ބަޔާންކޮށްދޭން ބޭނުންވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްގަ އައިސްފަވޭ، من قرأ آية الكرسي دبر كل صلاة، في دبر كل صلاة مكتوبة لم يمنعه من دخول الجنة إلا أن يموت. މާނައަކީ ކޮންމެ ނަމާދެއްގެ ފަހުގަ، ނަމާދެއްގެ ފަހަތުގަ މީހަކު އާޔަތުލް ކުރުސި މި އާޔަތް ކިޔަވައިފި ކަމުގަ ވާ ނަމަ، لم يمنعه من دخول الجنة إلا أن يموت. އެމީހަކާ ސުވަރުގެއާ ދެމެދުގަ ހުރަސްއަޅާ އެއްވެސް ކަމެއް ނުވެޔޭ މަރު ފިޔަވާ. މާނައަކީ މަރު އެކަންޏޭ އޭނައާ ސުވަރުގެއާ ދެމެދުގަ ހުރަސްއަޅާ އެއްޗަކަށް އޮތީ. މަރުވުމާއެކުގަ އޭނަ ވަގުތުން ވަގުތުން ސުވަރުގެ ދާނެ. ކޮންމެ ނަމާދެއްގެ ފަހުގަ، ކޮންމެ ނަމާދެއްގެ ފަހަތުގަ އޭގެ މާނައަކީ ސަލާން ދިނުމަށް ފަހުގަ. މިހާރު ބައެއް ޙަދީޘްތަކުގަ دبر كل صلاة އައިސް ހުރީމަ ދުޢާއެއް ވެއްޖެ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، دبر صلاة އަތުވެއްޖެ އޭގެ މާނައަކީ ސަލާން ދިނުމުގެ ކުރީގަ ނަމާދުގެ އެންމެ ފަހުގަ، އައްތަޙިއްޔާތަށް ފަހުގަ ސަލާން ދިނުމުގެ ކުރީގަ. އެކަމަކު އާޔަތެއް ނުވަތަ ޛިކުރެއްގެ ވާހަކަ އަތުވެއްޖެއްޔާމު އެއީ ނަމާދަށް ފަހު ސަލާން ދިނުމަށް ފަހުގައި. އެހެންވީމަ މިތާ މިއިންނަނީ އާޔަތެއްގެ ވާހަކަ، ޛިކުރެއްގެ ވާހަކަ. އެހެންވީމަ އެ އާޔަތް ކިޔަވާނީ އަޅުގަނޑުމެން ސަލާން ދިނުމަށް ފަހުގަ. އެހެންވީމަ އެ ވަގުތަކީ އެއީ އާޔަތުލް ކުރުސި ކިޔުމުގެ ވަގުތެއް. އެހެންވީމަ އެ އާޔަތް ކިޔަވައިފި ކަމުގަ ކޮންމެ ނަމާދެއްގެ ފަހުގަ އަޅުގަނޑުމެން އާޔަތުލް ކުރުސި ކިޔާ ކަމުގަ ވާނަމަ، އެގޮތުގަ އަޅުގަނޑުމެން ދެމިތިބެވިއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކު މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކު ސުވަރުގެ ވައްދަވާނެ. މި ޙަދީޘުން އަޅުގަނޑަށް ދޭހަވާ އެއްޗަކީ މިތާނގަ އެމީހަކު ސުވަރުގެ ވަނުމާ ދެމެދުގަ ހުރަސްއަޅާ އެއްޗެއްގެ ހަމައެކަނި މަރޭ އައިސްފަ އޮތީ. އޭގެ މާނައަކީ އޭނައަށް ޤިޔާމަތްދުވަހުގަ ވަދެވޭނެ އެއްވެސް ކަހަލަ ޢަޛާބެއް ސަވާބެއް ނެތި، ހިސާބެއް ނެތި. އެއީ ހުރަސްއަޅާ އެއްޗެއްގެ ހަމައެކަނި މަރު. މާނައަކީ މަރުވީމަ ދެން އިތުރު ކަމެއް އޭނައަކަށް އައިސްގެން ނުވާނެ. އެހެންވެއްޖެ ނަރަކަ ވަންނަން ޖެހިއްޖެ ކަމަށް، ނަރަކަ ވަދެފަ ސުވަރުގެ ވަންނަން ޖެހިއްޖެ ކަމަށް އިތުރު ކަމެއްތާ މި އަންނަނީ ސުވަރުގެއާ ދެމެދަށް. އޭގެ މާނައަކީ އެ އާޔަތް ކިޔުމުގެ މަތީގަ އަޅުގަނޑުމެން ދެމިތިބެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކަށް އަސްލު ހިސާބެއް ނެތި ނުވަތަ ޢަޛާބެއް ނެތި އިންޝާﷲ ސުވަރުގެ ވަދެވޭނެ. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ، އެހެން ވެއްޖެއްޔާ ދެން އެމީހަކު ކިތަންމެ ބޮޑު ފާފަވެރިއެއް ކަމުގަ ވިޔަސް ހެއްޔޭ؟ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ފަހަރެއްގަ އެކަށީގެންވޭ. އޭގެ މާނައަކީ މި އާޔަތް ކިޔަވައިފި ކަމުގަ ވާނަމަ، އެޔަށް ދެން ހުރި ސަބަބުތައް މެދުވެރި ކުރުމަކީ ﷲ ވޮޑިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާކަމެއް. މާނައަކީ އޭނަ ފާފަތަކުން ދުރުކޮށްދެވުމަށް، ހެޔޮ ކަންތައްތަކަށް ޝައުގުވެރިކޮށްދެވުމަށް، ހުރިހާ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށްޓަކާ މެދުވެރިކޮށްދެއްވާނެ ކަންކަމޭ ދެން. އެހެންވީމަ އޭގެ ސަބަބުން އެމީހަކަށް ސުވަރުގެ ވަދެވިގެން ދާނެ. އެހެންވީމަ މި ނިންމާލުމުގެ ކުރީގަ މި އާޔަތް ކޮންމެ ނަމާދެއްގެ ފަހުގަ، ޚާއްޞަ ގޮތެއްގަ މި ރަމަޟާން މަހުގަ، ރަމަޟާން މަސް ނިމުމުގެ ކުރީގަ އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގެ ފަހުގަ މި އާޔަތް ކިޔުމަށް އަޅުގަނޑުމެން ހަމަ ހަނދާންކޮށްލަދެން. ރަމަޟާން މަސް އަޅުގަނޑުމެން ނިމިގެންދާއިރުގަ ކޮންމެ ނަމާދެއްގެ ފަހުގަ އަޅުގަނޑުމެންނަށް މި އާޔަތް ކިޔެވޭ ކަމުގަ ވާނަމަ، އިރާދަކުރެއްވިއްޔާ ރަމަޟާން މަސް ނިމުމަށް ފަހުގަ ވެސް އަޅުގަނޑުމެންނަށް އެކަމުގެ މަތީގަ ސާބިތުވުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރިކޮށްދެއްވާނެ. މި އާޔަތް ހިސާބުން ވަގުތު ވެސް ހަމަވުމާއެކުގަ ކުރުކޮށްލާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤު ގޮތުގަ އަޅުކަން ކުރާ، އަދި މި އާޔަތްތަކާ ޙަދީޘްތަކުގަ އައިސްފަވާ މި މާތްކަމާ މަތިވެރިކަން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާނެ ބަޔަކު ކަމުގަ ލެއްވުން. އެކަމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެން މެދުވެރިކޮށްދެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.